श्री गुरुभ्यो नमः। ఈ రోజు ఏ ఒక కార్యం నిర్విఘ్నంగా పూర్తి కావాలని చెప్పేసి యజ్ఞయాగాలు చేసేపడును, ఏ వ్రతం చేసేపడును, ఈ ఒక పసుపు వినాయకుడి పూజ చేస్తున్నాము। ఈ ఒక పసుపు వినాయకుడి అనుగ్రహంలో అన్ని కార్యం నిర్విఘ్నంగా పూర్తి కావాలని ప్రార్థన చేస్తూ ఈ పూజను మొదలుపెడుతున్నాం। ఓం విఘ్నేశ విధి మార్తాండ సర్వలోక నమస్కృత मयार्थं इदं कर्म निर्विघ्नं कुरु मे सदा आचम्या। इप्पुडु आचमनं चेसुकोवाली। केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविंदाय नमः। विष्णु मधुसूदना त्रिविक्रमा वामना श्रीधरा ऋषिकेश पद्मनाभा दामोदरा संकर्षण वासुदेवा प्रद्युम्ना अनिरुद्ध पुरुषोत्तम अधोक्षज नारसिंह अच्युत जनार्दन उपेन्द्र हरे श्रीकृष्णाय नमः। संकल्पम् उत्तिष्ठन्तो भूतपिशाचाः एते भूमिभारकाः एतेषाम् अविरोधेन ब्रह्म कर्म समाधि। ओम भूः ओम भुवः ओम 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 ममोपात्त समस्त दुरित क्षयद्वार श्री परमेश्वर प्रीत्यर्थं तदेव लग्नं सुदिनं तदेव ताराबलं चंद्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपतेहे అంగ్రియగం స్మరామి। వాళ్ళ వాళ్ళ గోత్రం చెప్పుకోవాలి, వాళ్ళ నక్షత్రం చెప్పుకోండి, మీ యొక్క రాశి చెప్పుకోండి, మీ పేరు చెప్పుకోండి। నామధేయస్య సహ కుటుంబస్య మహాగణపతి పరిపూర్ణ అనుగ్రహ ప్రసాద సిద్ధ్యర్థం మహాగణపతి పూజా కరిష్యే అప ఉపస్పృశ్య చేకొడుకోవాలి। ఇప్పుడు వినాయకుడు మహా ప్రార్థన చేసుకోండి। ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాం ఉపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోదసాదనం। ॐ श्री महागणाधिपतये नमः। अस्मिन् हरिद्राबिम्बे सुमुखं महागणपतिं ध्यायामि, महागणपतिं आवाहयामि। इप्पुडु विघ्नेश्वरुडु इक्कडे वच्चारु, आयनकु कूर्चोडानिकि आसनं इव्वालि। महागणपतये नमः। रत्न सिंहासनं समर्पयामि। వచ్చిన విఘ్నేశ్వరుడికి పాదాలు కడగాలి। పాదారవిందయో పాద్యం సమర్పయామి। ఇప్పుడు విఘ్నరాజుడికి చెయ్యి కడగాలి। హస్తయో అర్ఘ్యం సమర్పయామి। వచ్చిన విఘ్నేశ్వరుడికి ఆహారానికి నీళ్ళ ఆహారం ఇవ్వాలి। ముఖే ఆచమనీయం సమర్పయామి। ఇప్పుడు విఘ్నరాజుకు గంగాది పుణ్యతీర్థంలో స్నానం। గంగాది పుణ్యతీర్థ స్నానం సమర్పయామి। స్నానానంతరం ఆచమనీయం సమర్పయామి। స్నానం చేసిన వినాయకుడికి వస్త్రాలు ఇయ్యాలి। వస్త్రార్థం అక్షతాం సమర్పయామి। ఇప్పుడు విఘ్నేశ్వరుడికి యజ్ఞోపవీత ఆభరణాలు ఇయ్యాలి। విఘ్నరాజాయ నమః యజ్ఞోపవీత ఆభరణాని సమర్పయామి। ఇప్పటికి విఘ్నేశ్వరుడికి గంధం పెట్టాలి। దివ్య పరిమళ గంధాం ధారయామి। గంధస్య ఉపరి అలంకరణార్థం హరిద్రా కుంకుమం సమర్పయామి। ఇప్పుడు హరిద్రా చూర్ణం సమర్పయామి। విఘ్నేశ్వరాయ నమః పుష్పమాలాం समर्पयामि। विघ्नेश्वराय नमः पुष्पैः पूजयामि। ओम सुमुखाय नमः
ओम एकदंताय नमः ओम कपिलाय नमः ओम गजकर्णकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम विनायकाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालचंद्राय नमः ओम गजाननाय नमः ओम वक्रतुंडाय नमः ओम शूर्पकर्णाय नमः ओम हेरंबाय नमः ओम स्कंदपूर्वजाय नमः ओम महागणपतये नमः नानाविध परिमल पत्र पुष्पाणि पूजां समर्पयामि विघ्नेश्वरुडिकी धूपं चोंचालि ओम महागणपतये नमः सुगंध धूपमाग्रापयामि महागणपतये नमः स्थापित मंगल दीपं दर्शयामि ఆచమనీయం సమర్పయామి వినాయకుడు పండ్లు నైవేద్యం పెట్టాలి ఓం భూర్భువః స్వః దేవసవితః ప్రసువః సత్యం తర్తేన పరిశించామి అమృతమస్తో అమృతోపస్తరణమసి స్వాహా ఓం ప్రాణాయ స్వాహా ఓం అపానాయ స్వాహా ओम ज्ञानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा महागणपतये नमः कदली फलानि निवेदयामि आचमनीयं समर्पयामि आहारं तो विघ्नेश्वरुडिकी पूगीपल तांबूलं इयालि पूगीपल तांबूलं समर्पयामि समस्तोपचारान् समर्पयामि गुरु विघ्नेश्वरुडिकि मंगल हारति इयालि ओम नमो प्रातपतये नमो गणपतये नमः प्रपदपतये नमस्ते अस्तु लंबोदराय एकदंताय विघ्न विनाशिने शिवसुधाय श्रीवरदमूर्तये नमो नमः महागणपतये नमः दिव्यमंगल कर्पूर नीराजनं दर्शयामि आचमनीयं समर्पयामि रक्षरक्षांधारयामि श्रीर्मे भजतो अलक्ष्मीर्मे नश्यतु विनायकुडिकि मंत्रपुष्पं प्रार्थन चेसुकोवाली ओम योपां पुष्पं वेदा पुष्पवान् प्रजावान् पशुमान् भवति चंद्रमावा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा महागणपतये नमः प्रार्थना पूर्वक वेदोक्त मंत्रपुष्पांजलिं समर्पयामि अनया पूजया महागणपति प्रियता विघ्नेश्वर अनुग्रहं तो अंदर इंट्लोनू मंच ऐश्वर्यं आरोग्यं अन्नी कलिगि विनायकुडि परिपूर्ण अनुग्रहं तो क्षेमंगा सौख्यंगा उंडालनि प्रार्थना चेस्तू ई विघ्नेश्वर पूज संपूर्णं चेस्तुन्नां शुभं ఆత్మ బంధువులకి నమస్కారం ఇంతవరకు మనం చూసిన ఈ విఘ్నేశ్వర పూజ ఈ అనుగ్రహాలు విఘ్నేశ్వర అనుగ్రహాల్లో అందరికీ అందరింట్లోనూ మంచి శ్రేయస్సు కలుగుతుందని ప్రార్థిస్తూ ఈ ఒక విఘ్నేశ్వర
వచ్చిన కథనే సింపుల్ గా చెప్తున్నాను, శ్రద్ధగా వినండి, ప్రార్థిస్తాను. ఎలా అంటే కైలాసంలో పార్వతీదేవి స్నానం చేసేప్పుడు ఎవరు రాకూడదు అని చెప్పేసి నందిదేవుడిని అక్కడ వాకట్లో నిలిపేసి ఆమె స్నానం చేస్తూనే ఉంది. ఒకరోజు కైలాసంలో పార్వతీదేవి స్నానం చేసేప్పుడు ఈశ్వరుడు వస్తున్నారు. వచ్చంగానే ఆ వాకట్లో నందిదేవుడు చూడగానే నందిదేవా ఎందుకు ఇక్కడ ఉన్నావు అడగగానే అప్పుడు ఆ నందిదేవుడు ఈశ్వరుడు చూసి చెప్తున్నారు, పార్వతమ్మ ఇంట్లో రాపలు స్నానం చేస్తూనే ఉంది, ఎవరు రాకూడదు అని చెప్పేసి అడ్డాని కోసం నన్ను నిలబెట్టిందని చెప్పారు. చెప్పంగానే ఈశ్వరుడు నేను వెళ్ళి చూడాలా అని చెప్పేసి అడగగానే నంది ఒక గురువు అయిన శివుడిను ఏం అడ్డు చెప్పకుండా మళ్ళా పంపించింది నందిదేవుడు. రాపల పోయి చూడంగానే పార్వతీదేవికి చాలా కోపం వస్తుంది. కోపంగానే సరే ఆ రోజు అయిపోతుంది. ఇట్లాగా పోయేప్పుడు సరే నంది ఈశ్వరుడు ఒక వాహనం కాబట్టి ఆయన వల్ల ఏం చేయాలని వీలు కాదు చెప్పేసి ఆమె పూసుకునే గంధానే ఒక చిన్న విగ్రహంలాగా చేసి దానికి ప్రాణాన్ని ఇచ్చి వాకట్లో నిలబెట్టి పార్వతీదేవి చెప్తుంది, నేను స్నానం చేసేప్పుడు ఎవరు రాపల రాకుండా మేము చూసుకోవాలని చెప్పేసి ఆజ్ఞాపన చేసి ఆమె స్నానం చేస్తుంది. ఇలా పోయేప్పుడు ఒకరోజు శివుడు వస్తారు. శివుడు రాగానే శివుడిని రాపలు పంపించలేదు ఆ చిన్న బిడ్డ. సరే అలాగ ఉండేప్పుడు నందిదేవుడిని ఈశ్వరుడు పంపిస్తారు. నందిదేవుడు ఆ బిడ్డతో జొగడం వేస్తారు. జొగడం వేయగానే ఈ ఒక పార్వతి అనుగ్రహంలో వచ్చిన ఈ చిన్న కుర్రాడు ఆ నందిని సంహారం చేసి పంపించేస్తారు. ఇది మళ్ళా పోయి ఈశ్వరుడు చెప్పాను, నంది చెప్పంగానే ఈశ్వరుడు ఆ సమయంలో బ్రహ్మ విష్ణుంతా ఉంటారు. అప్పుడు బ్రహ్మగారు ఏం చెప్తారు అంటే నేను వెళ్ళి చూస్తాను అలా అని చెప్పి బ్రహ్మగారు వస్తారు. వచ్చి చూడగానే బ్రహ్మను ఆ జొగడం వేస్తారు. ఆయన ఉందే ఆ గదాయుధం అన్నితో జొగడం వేస్తారు. అన్నిన్న ఈ చిన్న అబ్బాయి ఆ ధ్వంసం చేస్తారు. ఇది చూడగానే మళ్ళా ఆయన ఒక అస్త్రమైన చక్రాన్ని విడుస్తా చక్రాన్ని కూడా ఆయన ఒక గదాయుధంలో దాన్ని ధ్వంసం చేస్తారు. బ్రహ్మ మళ్ళా శివుడి దూరం వెళ్ళంగానే చెప్పంగానే శివుడు ఏం చేస్తారు, ఆయన ఘన భూతగణాలనే పంపిస్తారు. భూతగణాలతో కూడా ఈయన ఈ చిన్న కుర్రాడు జగడం వేసి అన్ని ధ్వంసం చేస్తారు. ఇది చూడగానే పార్వతీదేవి ఈ చిన్న కుర్రాడికి మనం సృష్టించిన అబ్బాయికి దుర్గను కాళీను సపోర్ట్కు పంపిస్తుంది. అవుతాను వాళ్ళు ఎవరు ఆ చిన్న కుర్రాడు మీరు ఎవరు వద్దు మేమే చూసుకుంటాం వాళ్ళు చెప్పంగానే మళ్ళా ఈశ్వరుడే దీన్ని చూసి ఇది నేనే పోయి చూసుకుంటా అని చెప్పేసి ఈశ్వరుడే వస్తారు. ఆయన చేసిన చిన్న తప్పు ఏమంటే వెనక నుంచి ఆయన ఒక శూలాయుధంతో ఆయన ఆ బిడ్డ ఒక శిరస్సును ఛేదం చేస్తారు. చేయంగానే పార్వతీదేవి బయట వచ్చాగానే నాలో సృష్టించిన ఈ బిడ్డను మీరు ఎలా సంహారం చేస్తారు చెప్పి ఇద్దరు జొగడ వస్తుంది. ఈ బిడ్డకు ప్రాణం ఇస్తేనే నేను మళ్ళా కైలానికి వస్తాను లేదంటే కైలా నుంచి బయలుదేరుతా అని చెప్పి బయలుదేరుతుంది. అప్పుడు ఈశ్వరుడు ఒక ఘన భూతన ఈ అడవికి వెళ్ళి ఏ ఒక జంతు అక్కడ ఉత్తర వైపు చూసి పండుగుండో ఆ ఒక జంతువుని శిరస్సును ఛేదం చేసి తీసుకురండి అని చెప్పి ఘనభూతలను పంపిస్తారు. ఆ భూతగణాలు అడవికి వెళ్ళి ఏనుగు ఒక శిరస్సును ఛేదం చేసి తీసుకొస్తారు. తీసుకొచ్చి శివుడి దగ్గర ఇయ్యంగానే ఆ ఏనుగు ఒక శిరస్సును ఆ బిడ్డ శిరస్సులో పెట్టి ఆ బిడ్డకు ప్రాణం ఇచ్చి ఈశ్వరుడే అతనికి విఘ్నరాజుడు గజేశ్వరుడు అని నామాలో పెట్టి చేస్తారు. ఈ ఒక ఈ కథలో ఏమంటే ఈ ఏ ఒక మన పూజలు యజ్ఞాలు యాగాలు చేస్తాను ఈ విఘ్నేశ్వరుడిని ప్రార్థన చేసుకుంటే అన్ని కార్యాలు చక్రమంగా పూర్తిగా అవుతుందని చెప్పేసి పూర్తి చేస్తున్నాను. శుభం.